హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో చిన్నపిల్లలకి దగ్గు ఎక్కువగా వచ్చినప్పుడు కరకాయని అలాగే శొంఠిని ఈ విధంగా జ్యూస్లా చేసి పెడితే దగ్గు త్వరగా తగ్గుతుంది, అలాగే కఫ్ మీదనంటే పోతుందండి. ఈ జ్యూస్ కోసం ఇక్కడ నేను ఒక పావు స్పూన్ దాకా జీలకర్ర, ఒక 4 కరకాయలు శొంఠి తీసుకున్నానండి. శొంఠిని తీసుకోవాలి. ఇలా ఈ మూడింటిని తీసుకున్న తర్వాత మీ దగ్గర బండ కనుక ఉంటే బండ మీద వీటన్నిటిని తీసుకోవచ్చండి. లేదంటే ఇలాంటి రాయిని తీసుకొని కరకాయలని ఈ విధంగా తీసుకోవాలి. తీసుకుంటే కరకాయలు 4 అవసరం లేదండి, ఒకటైతే సరిపోతుంది. ఇలా తీసుకుంటే పొట్టు రాదండి, అదే దంచుకుంటే కనుక చాలా పొట్టు వస్తుంది. ఇప్పుడు మనం తీసుకున్న కరకాయల్లోని పిక్కల్ని తీసేసుకోవాలండి. ఇలా ఈ విధంగా నేను తీసుకున్న 4 కరకాయలని పిక్కల్ని తీసేసుకున్నానండి. ఇలా తీసేసుకున్న తర్వాత ఇప్పుడు మనం వీటిని రోల్లో వేసుకొని దంచుకోవాలి. ఇలా ఇది కొద్దిగా మెత్తగా అయిన తర్వాత ఇప్పుడు మనం ఇందులోని జీలకర్రని వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత దీన్ని కూడా పొడిలా చేసుకోవాలి. మనకి ఎంత వీలైతే అంత పొడిలా చేసుకోవాలండి. ఇప్పుడు ఇందులో కొద్దిగా వేడి వాటర్ని పోసుకొని మెత్తగా నూరుకోవాలి. అదే బండ మీద అయితే చాలా మెత్తగా అవుతుందండి, రోట్లో కాబట్టి అంతగా అవ్వదు. మీకు వీలైతే కనుక బండ మీదే నూరుకోండి. ఇలా ఈ విధంగా మెత్తగా అయిన తర్వాత ఇందులోని వేడి వాటర్ని పోసుకోవాలి. ఇలా పోసుకున్న తర్వాత ఇప్పుడు మనం రాయిని తీసుకొని శొంఠిని నూరుకోవాలండి. శొంఠి కొద్దిగా నూరుకుంటే చాలు, ఎక్కువ నూర అవసరం లేదు. శొంఠి వల్ల కఫం బాగా పోతుందండి. ఇలా ఈ విధంగా నూరిన తర్వాత దీన్ని కూడా మనం ముందుగా చేసుకున్న కరకాయ జ్యూస్లో వేసేసుకోవాలి. ఇలా వేసుకున్న తర్వాత దీనిని బాగా వడకట్టుకోవాలి. చంటి పిల్లలకి జ్యూస్ పడితే గుడ్డలో వడబట్టుకోవాలండి. ఇలా ఈ విధంగా మొత్తం పిట్టిన మొత్తాన్ని తీసేసుకోవాలి. అదే నూరితే కనుక మనకి ఇంత రాదండి, అప్పుడు మనకి ఒక కరకాయ సరిపోతుంది. ఇలా ఈ విధంగా పిట్టిన మొత్తాన్ని తీసేసుకోవాలి. అదే నూరితే కనుక మనకి ఈ విధంగా రాదు. ఇలా వచ్చిన జ్యూస్ని మొత్తాన్ని మనం పిల్లలకి పట్టుకోవాలండి. కఫం ఎక్కువగా ఉంటే కనుక జ్యూస్ పట్టగానే వామిటింగ్ అయితే కనుక ఖచ్చితంగా కఫ్ మొత్తం వచ్చేస్తుందండి. చంటి పిల్లలకి పట్టాలనుకుంటే ఒక కరకాయలో సగం ముక్క మాత్రమే అరగదీసి పట్టాలండి. భయపడవలసిన అవసరం ఏమీ లేదండి. ఇలా ఈ విధంగా మీరు కూడా ట్రై చేసి మీ పిల్లలకు పట్టండి. ఇలా ఈ విధంగా మీరు వారానికి ఒకసారైనా పట్టుకోవచ్చండి. దగ్గున్నా లేకపోయినా పట్టుకోవచ్చు. దగ్గున్నప్పుడైతే బాగా పనిచేస్తుంది. అయిపోయింది, తాగు. అయిపోయింది. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్.